뭔 일이? 나무 전지하느라고요. 아이고, 아이고. 8시에 문 열거든요. 그럼. 나무가 뭐. 소나무나 아무나 전지를 할 수가 없어갖고 모양을 내야 돼서. 잘했지. 아저씨 쓸 때도 내가 했어요. 진짜 얼굴이 부었네. 예, 막 일을 해서 그 쳐다보고 이렇게 쳐다보고 일을 했어. 머리에 막 아주 저기가 잔뜩 묻어가지고 그거 털어내고는 힘들지. 아주 그 쳐다보고 해야 되니까. 조금씩만 하려고 1시간 정도만 한다고 그러는데도 새벽에 가면 한 1시간 반 정도 하는데 쳐다보고 하니까 힘들어서 그래. 쳐다보고 해서. 출근하시는 거예요, 하고? 아니요. 오늘 쉬는 날. 사다리 타야지, 나무에 올라가야지, 막 그런 게 신경이 쓰이지. 아무래도. 그래도 작년 한 2년 그냥 안 했어야 한 번 해주고 그냥 그랬더니 아이고 자를 게 얼마나 많은지 해년마다 해야 자를 게 좀 덜었는데 내 집 아니라고 안 가져가지고 2년 쉬었더니 그냥 아유 나무가 너무 커가지고 올해가 새 이제 나간다고 올해 5년째인데 왜? 에? 왜? 딸이 안 는다고 그래서 딸하고 엄마하고 사이가 좀 안 좋아졌나 멋있게가 있나봐. 딸이 안 는다고. 그럼 못 오지. 노인양반들 둘이서 못 해요 그거. 얼마나 어려운지. 딸이 와서 도와주고 있었는데 딸이 안 는다고 그런다고 못 온대. 그러니까 장사를 세웠네? 아이고 아니요 왜 장사를 해. 그럼. 새 줘야지. 못해요 이제. 아이고 이것까지 해가면서 내가 이것만 해도 벅차 죽겠는데 손님 많을 때는 힘들어 죽겠는데 그것까지 어떻게 하고 있어. 한철 장사인데 뭐. 한철 장사도 못해요. 사람이 어느 정도 저기가 있어야 하는 거지. 그리고 그 사람들 돈 내줘야 돼서 그냥 오는 사람한테 받아서 줘야 돼서. 아, 전세로 줬다 했지? 네, 전세를 줬어. 그리고 저기는 하나도 없어서 권리금을 하나도 안 받고 줘서 그냥 그것만 주고 나가면 돼요. 그게 들어오는 사람도 권리금 주고 들어올 일이 없고. 권리금 없게 줬으니까 내가 권리금 하나도 안 받고 넘겼으니까. 거기서 음식도 해주고 그랬었나? 아, 음식이 잘 돼요. 아주 정신이 하나도 없어. 여름에 가서 보면. 그게 몇 개지 잠자는 데가? 안채까지 3칸이죠. 그러니까. 음식에서 돈을 더 많이 벌어요. 그거보다 얼마나 손님이 많은지 여름에는 막. 옛날에는 온두막에서 다 잠을 자게 만들었는데 지금은 온두막에서 잠을 자는 게 아니라 그것만 해요. 음식만 파느라고 음식을 2시간
음식 먹는데 2시간 딱 온도막 2시간 두고 또 2시간 두면 나가고 딴전하고 그러고 여름에 가서 보면 뭐 앉지 자리고 뭐고 막 사람들이 다 지쳐갖고 있어. 막 어떻게 할 줄이 안다더라. 괜찮은 거지. 그리고 이제 저기를 사철을 잡아야 되는데 그걸 그 집서 못해가지고 음식으로 인기가 있으니까 그게 이제 계속 잘 돼야 되거든요. 근데 그 여름에만 너무 잘 돼갖고 사람들이 다 여름에만 지쳐갖고 있는 거지. 근데 이제 사계절을 끌어들일 수 있는 장사를 할 수 있는 사람이 오면은 돈을 많이 벌겠지 이제. 딸이 안 는다고 했다고 그래갖고 어쩔 수 없이 당신네들은 딸이 안 오면 못 온대. 묻은지 둘이서 어떻게 해. 못해요. 죽었다 깨나도 못해. 너무 힘들어. 더우니까 좀 짧게 잘라도 돼요. 여기도 더 짧게 위에도 지금 여기 많이 짧게 잘라졌는데 앞머리도 더 짧게 많이 짧게 9mm나 12mm로 밀어버릴까? 근데 여기는 이렇게 해도 괜찮을 것 같은데 수술 많이 빼서 아, 그래? 한번 해볼게요. 일단 잘라보고. 아, 머리가 다 이제 허해져서 비기 싫어갖고. 괜찮아요. 어차피 이렇게 다 하얀으면 괜찮지. 어차피 다. 어차피 이렇게 하얀으면 낫지. 아니, 깔끔해 보여서. 옷이 타서 또 염색도 못해요. 그러면 미용실 문 여는 시간. 아이고 가버렸네. 좀 더 올리면 다시. 우리 집 아저씨는 탁 쌓고 그런 거 그냥 진짜 일러주면은 내가 올빼미를 갖다가 누가 줬다고 그냥 바닥에다 세워놨어. 그냥 땅바닥에다. 그래서 우리는 터가 작으니까 탑을 싸라고 그래갖고 그 위에다 올려놓으라고 그랬더니 200% 해놨어. 200%. 그게 자기가 뭐를 해서 막 이렇게 못해도 아이디어만 주면은 200% 해놓아서 그렇게 탑을 싸서 이쁘게 해놓은 거지. 거기다. 나 왜 못 봤지? 에? 나는 못 봤어. 못 보셨어? 저것도 8시 됐다고 불 들어오네. 안 가보셨구나. 응, 갈 일이. 그러네. 에이, 참. 나무도 많고 그래가지고 나무가 엄청 우거져서 시원해서 좋기도 해요. 많이 깎았다. 엄청나게 많이 커서 우거져서 지금 나무를 몇 번 잘랐는데도 그렇게 커갖고 우리 아들들은 언제 자르라고 해야 되는데 너무 우거져갖고. 거기가 전세가 얼마예요? 전세 지금 나간 건 7,000원에 줬어요. 7천. 근데 이제 9천 정도에 내놓으려고요. 9천 정도에 내놓고 먼저 8천에 내놔서 1,000만 원을 깎아줬거든. 근데 별거 아니거든요, 사실적으로. 그리고 자기네는 돈 가지고 나가고 몇 년을 그냥 보이는 돈이잖아요. 저거는 들어오는 사람들이 손해볼 일은 없는 돈인 거지. 여름에 돈 벌면 되니까 일단은 돈 많이 버는 거지. 자기네들도 어디 가서 전셋집 얻으면은 그 집에서 그냥 살아야지. 돈 버는 거는 아니잖아요. 근데 이거는 돈을 못 벌었다고 하면 아주 농사 짓는 것만 해도 얼마인데, 아이고 노인 양반들이 또 얼마나 꼼꼼하게 농사를 잘 짓는지 아주. 그래서 내가 더 바랄 건 없어요. 그따 잘해줬어요. 뭐 거기 저기도 청소도 깔끔하게 잘 해놨지.
할아버지가 아주 깔끔하셔갖고 아주 요저고 아주 손대갖고 가서 봤더니 아주 마늘 농사를 얼마나 잘 지어놨는지 지금 마늘이 막 굵은 마늘이 막 엄청나게 좋아 엄청나게. 그전에는 한 20일만에 한 번씩 깎았던 것 같은데. 20일만에 한 번씩 깎으면 깔끔해. 그러니까. 최고 깔끔하죠 20일 정도면. 아우, 분실해서 막 조금만 지르면. 머리 많이 기신 양반들은 2주에 한 번씩 깎고 아닌 양반들은 한 달에 한 번, 누운 양반들 20일에 한 번 그렇게 깎더라. 나도 파마하고 몇 년 살았슈. 그럼요. 하도 얼굴이 싸웠다고 해서. 싸나웠어. 보는 사람 눈에 따라서 틀려서 그래. 파마해도 괜찮아요. 요즘에는 남자들도 다 파마를 해서 자연스럽게 해갖고 댕기니까 훨씬 낫지. 우리 아들들도 다 파마 안 하면 큰일 나는 줄 알아. 파마로 와서 저기 엄마 얼굴 한 번 더 보니까 나도 좋고. 파마로 와야 되니까 오지 지들이 오지로 가. 앞머리를 더 내가 지게골 가서 처음에 뵀죠? 예? 도토마리 살 때는 못 보고. 도토마리 살 때도 봤었나? 도토마리에서 살았었어요? 네. 모르겠어요. 도토마리에서 산지 몰라. 지게골서 사신 것만 알아. 거기서 사는 건 모르겠어. 거기서 살다 집 사갖고 오셨나 보구나. 그렇지. 그 집이 저기네 집이었으니까. 저기 우리 누가 줬었는데? 동생네 집이었으니까, 우리, 거기가. 그냥만 집 그거 져가지고 얼마 못 살았을걸? 예, 그래갖고. 못 살았지. 그래갖고 아들이, 박상규 씨가 이쪽으로 이사 오느라고. 우리가 한쪽은 그때 교회였었고 예, 한쪽은 주영이 엄마가 장사했었잖아 막걸리. 예. 교회에서 밤새 울어. 교회에서? 왜? 다 불러갖고 그래갖고 이제 초저녁에는 막걸리 집에서 시끄러워서 못 살고 응.
새벽에는 교회는 새벽 기도 하느라고. 살 수가 없더라고. 이쪽으로. 잠시만요. 그래갖고 내가 힘들었었네 그때. 그렇겠네. 그러네. 막걸리집 시끄럽고. 잠을 잘 수가 있나? 잠시만. 그렇네. 막걸리 집에서 한 12시까지 지켰지. 응, 그러네. 새벽에는 새벽 기도 가서 울구만. 그 단열이 안 돼갖고 옛날에는 누구나라. 단열, 방음 뭐 아무것도 안 돼. 그러니까 단열이 되면 방음은 자동적으로 되거든요. 요즘에는 단열들이 그때 잘해놓게. 가방을 먼저 했었나 교회를 먼저 했었다고 그러겠다. 가방도 했었는데 여기. 가방도 있었지. 가방이 먼저 했었다. 그랬었어. 그 다음- 교회가 들어왔어요. 그 다음에 교회가 들어왔다. 모르겠어. 그때 거기 막걸리 집이 7개인가 8개 있었죠. 10개가 지게꼬래. 10개인가 됐어요. 그 아래 손님의 집까지 10개인가 됐었어요. 10개. 7, 8개가 아니라 10개? 거기 살던 집이 있었고요. 그 윤군내에 있었고, 윤군내도 그 길가에 지금 허른 집, 그렇게 길 내느라고 허른 집, 거기도 있었고, 저 아래 훈훈에 있었고, 김성문 씨. 그리고 그 저기에 또 있지. 아니 그 부식집이, 네, 주영이네. 예, 부식집이 있었고, 거기만 해도 지금 몇 군데예요. 저기 검탄소부터 시작해가지고. 그 위에 안골 가면은 2개, 3개, 4개 있었고, 저기 중간에 최영순 씨네 있었고, 그 위에 또 박칠성 씨네 집 있었고, 그런 게 10개인가 될 거예요. 일단은 그 위에가 4개인가 됐었어요. 일단은 그 위에 뭐 저기 집 뭔 집 해갖고 지숙이네 집도 있었고 뭐 집도 있었고 막 그 위에. 그래갖고 다 하면 10개였었어요. 그래갖고 이쪽으로 내려오면은 임씨네가 또 했었어. 이쪽으로. 그리고 그 박칠성 씨네 집 위에 임씨네가 있었고 장사했었고, 임씨네 집 그 위에가 이제 또 저기 지숙이네, 또 저기 또 합숙집, 또 또 누구네 집이 또 있었는데 그 위에서 좌우가 몇 개 있었어요. 그 위에가. 그래갖고 10개, 이 알로 내려오면 10개인가 됐었어요. 10개. 그러니까 여기까지 내려오면 사람들이 다 얼큰한 거예요. 한 잔씩 먹고 와서. 이제 저 우리 집집 오면 다 싸워. 술 취해갖고. 싸우지, 그치. 그래갖고 이제 생각하고 가면은 저 아래 이제 훈이네 집으로 가고, 훈이네도 장사를 해갖고 거기서. 아유. 참 떨려. 엊그제 같아. 그럼요. 엊그제 같지. 저기 맨날 싸우고, 아이고, 아주. 윤호기님하고 돌 싸러 다니고 이런 게 엊그제 같은데. 깜짝할 사이. 할아버지 할머니가 지금 윤식이 형님이 나이가 어떻게 돼요? 누구? 윤식이 형? 우리 시동생? 네. 지금 73살. 좋다. 73살이에요. 용띠. 73살이고. 둘이 나이는 차이 많이 안 났잖아요. 우리 동생랑? 네. 아니요, 거기도 저기 집띠요. 그래갖고
8년 차이 났어요. 그랬나? 8년 차이야. 내가 9년 차이, 거기는 8년 차이. 그러니 참 엊그저께 여기 어디지? 여기 중국집에서 뭐 필요해놓는다고 그래 갔더니 기복이 어머니하고 아버님하고 거기 계시더구만. 아, 거기 중국집이 저기 한다고? 네. 잔치 한다고? 네. 그런 거 보면 우리 부모님하고 다 너무 일찍 간 거지. 너무가 일찍 가신 거지. 그러니까. 그럼요. 그 양반은 좀 90이 넘었을 텐데. 그리고 그 할머니도 오래 사셨잖아. 응, 할머니도. 근데 그 양반들은 장수 집안이고, 이쪽 삼촌네 집안들은 장수 집안이 아닌 거지. 그런가 봐요. 예, 우리 집도 그래. 우리 친정도 그래. 우리 친정도 장수 집안이 아니야.